రాజకీయమా రాజకీయమా రాతిక దాని నిజమా కులాల మధ్య కలహాలు రేపావు మతానినే మాయం చేసావు కార్యకర్త అనే బిరుదునిచ్చావు జీవితాలనే కంపు చేసావు రాజకీయమా రాజకీయమా రాతిక దాని నిజమా అధికారంలో ఎగరనిచ్చావు అధికారం పాయి అనగదొక్కలు రాజనీతి శాస్త్రం అనే గొప్ప గంధం నుంచి పుట్టావుగా రాజు మాత్రం ఉండనాయ నీతి మాత్రం లేకపాయి పల్లెలోన వచ్చిన స్నేహభావం విలువని తీసినావు రెండు జెండాలు రెండు రాజ్యాంగాలు తీసుకొచ్చావు బతుకు తెరువు లేని వాడిని చావనిచ్చావు పార్టీ జెండా కన్నా దేశ జెండా తక్కువని సిద్ధాంతాన్నే నేర్పించావు వాళ్ళు వాళ్ళు ఒకటి అయ్యే మధ్యలో మనం కొట్టుకుపోయాం అక్షర ముక్క చదవలేని బ్రతకాయి చదివినోడు మాకు ఇప్పుడు శత్రువాయి ఎవడి ఆడపోతే నాకేంది అని కూసోమంటే నాకు అయ్యుండు పార్టీ ఉందని ఎగరబడ్డా ఎగిరి ఎగిరి కింద పడ్డా పైకేమో ప్రతిపక్షం అధికార పక్షం లోపలేమో వారంతా ఒకటే పక్షం తెలుసుకోరా ఇప్పటికైనా ఓ పల్లెవాడ లేకపోతే నీ బతుకు సముద్రం పల్లె ప్రశాంతతకు మారు పేరు అలాంటిది నేడు రాజకీయం అనే రాక్షసి పల్లెల్లో కూరుకుపోయింది అది మన పతనాన్ని చూసే వరకు వదలదు నేడు పల్లెల్లో పరిస్థితి ఏమిటంటే చావో రేవో ఈ పార్టీనా ఆ పార్టీనా పార్టీ లేకపోతే మనం బ్రతకలేమా మా అమ్మ చెప్పింది మా చిన్నప్పుడు మా ఊళ్ళో చాలా సంతోషంగా ఉండేది ఒకరిపై ఒకరి ప్రేమ ఉండేది కానీ పగుండేది లేదని ఇప్పుడు పగాను పరిచయం చేసింది ఎవరు రాజకీయం కదా దయచేసి పల్లెను ఈ పార్టీ పొరలు వల్లకాటిని చేయదు ప్లీజ్ అందరూ బాగుండాలి అందులో నేను ఉండాలి ఇట్స్ కామ్రేడ్ కాన్సెప్ట్ బి హ్యాపీ